สบายดีกันตอนเย็นเด้อพ่อแม่พี่น้อง มากินข้าวแลงนำกัน มื้อนี้กะจิทอดเนื้อหมูติดมัน มื้อนี้นะ เห็นบ่ แล้วกะจิทอดอันนี้นำ หน่อไม้ฝรั่ง เป็นหน่อไม้สดๆ พี่น้อง ซื้อมามื้อนี้ก็ค่อนข้างจะงาม จะงาม เบิ่งไหม มื้อนี้นะ งามคักงามแน่พี่น้อง ซื้อมาแต่ซูเปอร์มาร์เก็ต แล้วกะจิมาทอดเนื้อหมู อันนี้เป็นเนื้อหมูที่ว่าหมักแล้วเดี๋ยวนี้เด้อ ออกเป็นสีแดงๆ เขาเจ้าหมักแล้วเรียบร้อย อันนี้ไปเอาออกมาจากตู้แช่แข็งพี่น้องเอ้ย มันถุงขาด เหี่ยอยู่ในอันนั้นกับปานนั้น เหี่ยว่าซั่น อันนี้เป็นผักสะแงงเด้อนี่เด้อ ผักขะแยงหรือว่าผักสะแงงพี่น้อง ตากแดดแล้วการเอามาแต่ลาวพุ้นละ แม่เอาอันลนควันไฟให้พร้อมเด้ เบิ่งหน้าตาอาจจิสีสันอาจจะบ่เป็นตาแซ่บเด้อ แต่ว่าก็หอมว่าซั่นซะพี่น้อง อันนี้ก็เป็นตะไคร้หรือว่าหัวสิงไค อันนี้แม่ก็เผาไฟแล้วเรียบร้อย แล้วก็หั่นดีๆ แล้วก็ไปตากพี่น้อง ก่อนเพิ่นจิเอาไปเผาไฟเพิ่นก็ล้างดีๆ ก่อนเด้อ ล้างดีๆ แล้วเรียบร้อยก็เอาหั่นไปข้างไฟ ข้างไฟแล้วก็มาหั่น หั่นแล้วก็ไปตากแดดอีกเทื่อหนึ่ง เอามาแต่ลาวพุ้นละพี่น้อง ได้เป็น 2 ปี จะเข้า 3 ปีละ ข้อยเป็นคนบ่ค่อยแบบว่ามักกินหัวตะไคร้หัวสิงไคปานใดเด้อพี่น้อง บางคนอาจจะมักกิน แต่ว่าข้อยนี่บ่ปานใดว่าซั่นซะ Dame que lo necesito. แล้วนี่ก็เป็นเห็ด มื้อนี้ก็จิแกงเห็ดพี่น้อง ที่ว่าเห็นแบบนี้เพราะหยัง เพราะว่าจิแกงเห็ดว่าซั่นซะ แล้วก็มีเห็ดหูหนูนำ เห็ดตัน ภาษาลาวบ้านข้อยฮ้องเห็ดตัน แล้วก็มีเห็ดจำปิญอน ดอกน้อยๆ ต้นแบบต้นแบบนี้เลย ต้นน้อยๆ ว่าซั่นซะ ตั้งซื้อแบบต้นน้อยๆ มาได้ ต้นใหญ่ๆ บ่มักกินพี่น้อง ทั้งที่ว่าผ่านไปแค่ 2 มื้อเริ่มแล้ว เริ่มจิดำแล้ว แต่ว่าก็ยังสดยังหวานคือเก่าว่าซั่นซะ แล้วก็นึ่ง หุงข้าว บ่แม่นนึ่งได้มื้อนี้ มื้อนี้หุงข้าวพี่น้อง หุงข้าวกินฮ้อนๆ แล้วก็จิทอดเนื้อหมู หุงข้าวนี่เพื่อหยัง เพื่อว่าเวลามันดาดหม้อหั้นนะ มันจะได้แซ่บพี่น้องเอ้ย มักกินแบบนี้ได้ อันนี้ก็เป็นหมากพงหมากเผ็ด หัวตะไคร้ กระเทียม ที่ว่าข้อยจะเฮ็ดแกง เฮ็ดแกงหรือว่าเฮ็ดแกงเห็ดพี่น้อง ใส่แกงเห็ด อันนี้ก็เป็นเห็ดหูหนูเด้อ ถุงมันซื้อมาจากร้านจีน หน้าตาก็จะเป็นประมาณนี้พี่น้อง งามบ่พี่น้องเอ้ย ได้อันนั้นมา ได้มาจากซูเปอร์มาร์เก็ต งามแท้งามว่า ราคาก็ 100 กว่าบาทนี่ละ ค่อนข้างจะแพงเด้ หน่อไม้ฝรั่ง อันนี้แม่นหน่อไม้ฝรั่งแท้ๆ อยู่เมืองฝรั่งคักๆ พี่น้อง แพงขนาด แต่ว่าบ่ฮู้มันจิแก่บ่ น่าจะแก่อยู่ดอกนี่นะ มันบ่แก่เด้อ อ่อนอยู่เด้อพี่น้อง หัดหนังต๊อบอยู่ ล้างแล้วก็จิมาทอดให้ผัว เห็นบ่ ค่อนข้างจะแก่อยู่นะนี่เด้อ นี่ จิล้างดีๆ แล้วก็จิมาทอดกินกับอันนั้น จิทอดกินกับอันเนื้อหมูให้ผัวกิน ให้ลูกกิน แต่ว่าข้อยนี้ข้อยจิเอาแกงใส่นำเด้ มื้อนี้จิเอาแกงใส่กับเห็ดว่าซั่นซะ จิแกงเห็ดพี่น้อง เห็นบ่ เห็ดจำปิญอนกับเห็ดอันตัน บ้านข้อยฮ้องเห็ดตัน หรือว่าเห็ดหูหนูหั้นแหละเนาะ ข้อยก็จิแกงใส่อันหน่อไม้ฝรั่งพี่น้อง แกงกินแซ่บๆ ว่าซั่นซะ มาเด้อ ผู้ใดจะกินข้าวแลงนำกันพี่น้อง แซ่บแน่นอนมื้อนี้นะ